ఈసీఐఎల్లోని లైఫ్లైన్ తులసి మల్టీ స్పెషాలిటీ హాస్పిటల్లో జూలై 1న డాక్టర్స్ డే వేడుకలను ఘనంగా నిర్వహించారు. వైద్య వృత్తిలో సేవలందిస్తున్న డాక్టర్లకు కృతజ్ఞతగా ఈ వేడుకను ఏర్పాటు చేశారు. హాస్పిటల్ వైద్యులు, నర్సులు, హాస్పిటల్ సిబ్బంది అందరూ ఉత్సాహంగా పాల్గొన్నారు. ఈ సందర్భంగా హాస్పిటల్ యాజమాన్యం వైద్యుల సేవలను ప్రశంసిస్తూ కేక్ కటింగ్ కార్యక్రమం నిర్వహించారు. డాక్టర్స్ డే వంటి వేడుకలు వైద్యుల అంకిత భావాన్ని గుర్తించే దిశగా మంచి అవకాశం అని నిర్వాహకులు తెలిపారు.